พ่อแม่ปู่ย่าตายายสมัยแต่กี้เนาะ เพิ่นสิสอนลูกสอนเต้าเพิ่น ถ้าผู้ใดอยากรวย ให้เฮ็ดตามพ่อเด้อ พะนะว่า มันมีอยู่สามข้อ ข้อหนึ่ง ให้เจ้าอดทน อย่าไปยอมแพ้ต่อโชคชะตา หนักเอาเบาสู้ ถึงแม้เจ้าสิล้ม 10 เทื่อ เทื่อที่ 11 เจ้าก็ต้องลุกขึ้นมา เฮาอย่าสิไปย้านต่อความล้มเหลว ข้อที่สอง ให้เจ้าเป็นคนซื่อสัตย์ เพิ่นให้เฮาห้า เฮาอย่าสิไปอยากได้ 10 อย่าสิไปหาเอาเปรียบคน เจ้าสมควรได้ในสิ่งที่เจ้าควรได้ บาทหนึ่ง 2 บาทก็เฮ็ดให้เจ้ารวยได้ ถ้าเจ้าขยันเก็บอยู่บ่เซา ข้อที่สาม ข้อสุดท้าย แม้นเจ้าสิมีน้อยมีหลายก็ซ่าง เจ้าก็ต้องฮู้จักแบ่งปันคน 5 บาทก็ได้ 10 บาทก็ได้ พ่อบ่ได้สอนให้หมู่เจ้าขี้ถี่ แต่ว่าหมู่เจ้าอย่าไปหาเสียเปรียบคน ถ้าหมู่เจ้าเฮ็ดสามข้อนี้ได้ เจ้าอาจสิเป็นเศรษฐีได้ จำพ่อเด้อลูกหลานเด้อ อันนี้คือคำสอนของผู้เฒ่าโบราณ แต่ว่าซุมื้อนี้เขาเจ้าสอนกันแนวใด อาตมาบ่จัก เจริญพร